అందరికీ నమస్కారము. ఒక మిత్రుడు మనకు ఒక కామెంట్ చేశాడు. ఏకజట అనే విద్య గురించి తెలుపండి స్వామి అనేసి. ఈ ఏకజట విద్య అనేది సాధారణంగా సూర్యగ్రహణం రోజు మాత్రమే సాధన చేయవలసి ఉంటుంది. ఈ ఏకజట విద్య వచ్చేసేసి దీని మంత్రం అయితే ఇవ్వను కానీ దాని విధి విధానం మీకు పూర్తిగా చెప్తాను, తెలుసుకోండి. ఈ ఏకజట విద్య ఆదివారం అమావాస్య రోజు రావి చెట్టు కింద కూర్చొని సాధన చేయవలసి ఉంటుంది. ఈ ఏకజట విద్య సాధన చేసేటప్పుడు దీనికి ఒక తాంత్రిక పద్ధతి అనేది ఖచ్చితంగా అవసరము. బలులు ఖచ్చితంగా ఇవ్వవలసి ఉంటుంది. ఎందుకంటే ఇది క్షుద్రం సంబంధించిన విద్య కాబట్టి ఇది ఒక శక్తి ప్రసన్నం అవుతుంది. ఈ విధంగా చేస్తే ఏకజట విద్య వచ్చేసేసి దీని విధానంలో గాడిద వెంట్రుకలు, దున్నపోతు వెంట్రుకలు, అదేవిధంగా గుర్రం వెంట్రుకలు తీసుకొచ్చుకొని, అంటే గుర్రం తోక యొక్క వెంట్రుకలు, అంటే ప్రతి ఒక్కదానివి తోక వెంట్రుకలు తీసుకొని వచ్చి మీరు ఒక జడ మాదిరిగా, అంటే మన లేడీస్ ఎలా అయితే జడలుకుంటారో అలా అల్లి దానికి స్వచ్ఛమైనటువంటి నాటి ఆవు నెయ్యి తీసుకొనేసి ఈ ఆదివారం అమావాస్య రోజు కానీ లేదా సూర్యగ్రహణంలో కానీ, అంటే సూర్యగ్రహణం రోజు చేస్తే చాలా ఫలితం ఉంటుంది. సూర్యగ్రహణం స్టార్ట్ అయ్యే సమయానికి ఈ ఆవు నెయ్యితో దీపం వెలిగించి ఈ జడను సగం కాల్చి ఆ పొగ వచ్చేటప్పుడు ఈ మంత్రాన్ని సాధన చేస్తూ రావాలి. ఇలా 105 నిమిషాలు సగం మాత్రమే ఒత్తి కాల్చుకోవాల్సి వస్తుంది. తర్వాత మిగతా సగము అలాగే ఉంచుకోవాలి. అలా సాధన చేసేటప్పుడు ఒక శక్తి అనేది ప్రత్యక్షం అవుతుంది. ఇది ప్రత్యక్షమైనప్పుడు భయపడకుండా దాని దగ్గర నుంచి భూదేవత సాక్షిగా ఆనవాళ్ళు ఇచ్చి తీసుకోవాల్సి వస్తుంది. అంటే ఆజ్ఞ, భూదేవి సాక్షిగా అని చెప్పి ఆజ్ఞ తీసుకోవాల్సి వస్తుంది. దాని తర్వాత ఆ ఏక జడ శక్తి ద్వారా, ఇది మగ శక్తి, ఏకజట శక్తి ద్వారా ఒక ఆనవాళ్ళు తీసుకున్న తర్వాత మీకు ఎప్పుడు ఏమి కావాలన్నప్పుడు అప్పుడు మీరు పిలిస్తే అది మీ బృంద ప్రత్యక్షమై మీకు ఏమి కావాలంటే అవి చేసి పెడుతుంది. ఈ ఏకజట విద్య గురువు పర్యవేక్షణలో సాధన చేసుకోండి. దీనికి సంబంధించిన మంత్రం అయితే దయచేసి నన్ను అడగొద్దండి. ఎందుకంటే ఒక మిత్రుడు కామెంట్ చేయడం వల్ల దీనికి సంబంధించినటువంటి వీడియో నేను చేయడం జరిగింది. అదే విధంగా ఈ విద్య అందరి దగ్గర లేదు, అందరికీ దొరకదు కూడా. ఎందుకంటే పూర్తి మంత్ర సాధన చేసే వాళ్ళు మాత్రమే ఈ విద్య గురించి కొంచెం అవగాహన అనేది ఉంటుంది. ఈ ఏకజట విద్య సాధన చేసే సమయంలో ఏ మాత్రం భయపడినా బెనికిన మనిషిని చంపడం అనేది జరుగుతుంది. కాబట్టి ఇది అంత సులభమైన విద్య అయితే కాదు. కాబట్టి దయచేసి సాధకులు ఇలాంటి విద్యల జోలికి పోకోకుండా కొంచెము సాత్వికమైనటువంటి విద్యలను సాధన చేసుకోవడం చాలా మంచిది. ఎందుకంటే ఆ మిత్రుడు కామెంట్ చేయడం వల్ల ఈ విద్య గురించి నేను మీకు చెప్పడం అనేది జరిగింది అనమాట. కాబట్టి ప్రతి ఒక్కరూ సాధన చేసేటప్పుడు ఎటువంటి పరిస్థితులలోనూ మంత్ర దీక్షలో సాధన చేస్తున్న సమయంలో ప్రతి ఒక్కరూ గురువు యొక్క దగ్గర పెట్టుకుని సాధన చేయండి. ఇలాంటి విద్యలు మాత్రం ఈ ఏకజట విద్య సాధన చేయడం వల్ల ఉపయోగం ఏమి అని క్వశ్చన్ మార్క్ అందరికీ రావచ్చు. చెప్తా, అది కానీ మీకు పూర్తిగా చెప్తా. ఈ ఏకజట విద్య సాధన చేయడం వల్ల పూర్వకాలంలో మన తాతల వాళ్ళు కావచ్చు, మన జేజులు కావచ్చు, ఒక 200 సంవత్సరాల కింద వరకు పోయినప్పుడు రాత్రిపూట్ల తోటల్లో పొలాల్లో కాపలా ఈ శక్తుల కాపలా పెట్టేవాళ్ళు. ఎందుకంటే దొంగతనాలు, దోపిడీలు జరగకుండా చూసుకునేవాళ్ళు. అదేవిధంగా మంత్రశాస్త్రం ద్వారా ఎవరైనా ప్రయోగాలు చేస్తే వాళ్ళకు తలగకుండా చూసుకునేవాళ్ళు. అదేవిధంగా తోటలో పనులు చేపించేవాళ్ళు. ఈ మంత్రశాస్త్రం ద్వారా తోటలో విద్యలు, పనులు, చెట్లలో కలపలు తీపించుకోవడం, పంట ఓడపడం ఇలాంటివన్నీ జరిగేటివి. ఇప్పుడు ఇలాంటి విద్యలు సరైనటువంటి గురువును ఆశ్రయించి
మంత్రాన్ని సాధన చేసేటప్పుడు దాని విధి విధానము, దాని మంత్రం పునరుచ్చరణ, మంత్రసిద్ధి ఖచ్చితంగా చేసుకున్న తర్వాతనే మంత్రాన్ని సాధన చేయడం చాలా మంచిది. ఇలా కాకుండా మీరు స్వతహాగా వెళ్ళి చేసి ప్రాణాల మీదకి తెచ్చుకోవద్దని నా విజ్ఞప్తి ప్రతి ఒక్క మంత్ర సాధకుడికి. గురు పరంపరలో ఉన్నటువంటి విద్యల్లోకెల్లా ఆత్మజ్ఞానం సంబంధించి చాలా ఉత్తమోత్తమైన విద్యలు. ఇలాంటి విద్యలు పూర్వకాలంలో చేసేవాళ్ళు ఇప్పుడు ఈ విద్యలను సాధన చాలా తక్కువగా చేయడం జరుగుతుంది. ఈ ఏకజటాపటల విద్య సాధన చేయాలంటే, ఏకజట విద్యను సాధన చేయాలంటే మంత్రము, యంత్రము, విధానము, దీన్ని చేసే సమయము, దీనికి కావలసిన బలులు అంటే జంతు బలి ఖచ్చితంగా ఉంటుంది, ఇవ్వాల్సి వస్తుంది. జంతు బలి ఇవ్వకపోతే సాధకునికి ఇబ్బంది కలగడం జరుగుతుంది. కాబట్టి ఈ సాధన చేసేదానికి అంత ఎక్కువగా కాకుండా సాత్వికమైనటువంటి దేవత ఆరాధన చేయడం చాలా మంచిది ఈ విద్యలు సాధన చేసేవాళ్ళు. మీకు ఈ విద్యలు ఇప్పటికీ ఉన్నాయి, కేరళ రాష్ట్రంలో ఉన్నాయి, లేదు అనుకుంటే తమిళనాడులోనూ చేసిన వాళ్ళు ఉన్నారు. ఇంకా మీకు చూడాలనుకుంటే కాశీ లేదా హిమాలయాలు ఇలాంటి చోట ఈ విద్యలను ఉపయోగించి వాళ్ళు కావాల్సిన సమయానికి భోజనాలు, కావాల్సిన విద్యలు తెప్పించుకొని సాధన చేసే సాధకులు ఇప్పటికీ ఉన్నారు. కాబట్టి వీళ్ళకి పంచామృతాలు అనేటివి ఈ విద్యల ద్వారా తెప్పించుకోగలరు దగ్గరికి. వాళ్ళకి కోరిన ఫుడ్, కోరిన వస్తువులు వాళ్ళ ముందరకు తెప్పించుకొని వాళ్ళకి కావాల్సిన రీతిలో వాళ్ళు ఉపయోగించుకొని చేసుకోవచ్చు. కాబట్టి మీరు అంత గొప్ప స్థానానికి ఎదగాలని నేను కోరుకుంటా. కాకపోతే దయచేసి ఎవరు మంత్రం అడగొద్దండి. ఎందుకంటే నేను ప్రస్తుతం కేరళలో ఉన్నప్పుడు ఈ విద్య గురించి నాకు తెలుసు కాబట్టి నేను మీకు ఈ వీడియో చేయడం జరిగింది. ఈ ఏకచట విద్య ప్రాముఖ్యత చాలా తక్కువ మంది ఈ విద్య సాధన చేసిన వాళ్ళు ఉన్నారు. ఈ విద్య అనుభవంలో ఎవరి దగ్గర లేదు. ఈ విద్య అనుభవంలో ఉండాలంటే మీరు కేరళ లేకుంటే కాశీ, ఇక్కడ కూడా దొరకలేదంటే హిమాలయ లేదా హరిద్వార్ ఇలాంటి చోట గురువులు ఉన్నారు. అక్కడ కొంతమంది అక్కడక్కడ కొంతమంది సాధన చేసిన వాళ్ళు ఉన్నారు. నేను కేరళలో ఉన్నప్పుడు మాకు ఈ విద్య గురించి మాకు తెలియడం జరిగింది కాబట్టి మీకు ఈ వీడియో చేయడం కూడా జరిగింది అనమాట. తెలియకుండా విద్య ఏది చెప్పడం కరెక్ట్ కాదని నా ఉద్దేశము. మంత్ర సాధన చేసేటప్పుడు మాత్రం ఖచ్చితంగా మీరు తెలుసుకోవాల్సిన విధి విధానాలు పూర్తిగా ఉంటాయి. ఇది ఓన్లీ వాళ్ళు వస్తువులు తెచ్చుకోవడానికి, తోటల్లో పనులు చేపించుకోవడానికి మాత్రమే ఈ ఏకజట విద్యను ఉపయోగించుకునే వాళ్ళు మంత్రశాస్త్రం ద్వారా ఈ శక్తిని ఉపాసన చేసి పొలాల్లో పనులు చేయించుకునే వాళ్ళు. ఎందుకంటే పొలాల్లో తోటల్లో కాపలు ఉండేవాళ్ళు కాదు కాబట్టి అలాంటి సమయాలలో ఇది మీకు ఎక్కువగా ఉపయోగపడేది. ఇప్పుడంటే ఈ ప్రస్తుతం ఉన్న ఈ రోజుల్లో ఈ విద్యల ద్వారా చేసేవాళ్ళు చాలా తక్కువగా కనపడతారు. ఈ విద్యలు ఉపాసన చేసిన వాళ్ళు కూడా చాలా తక్కువే. ఎందుకంటే మన ఆంధ్రప్రదేశ్లో కానీ తెలంగాణలో కానీ చాలా తక్కువ ఉన్నారు. దొరికితే మీకు ఇలా విద్యలు సాధన చేసిన వాళ్ళు శ్రీశైలం అడవుల్లో మీకు దొరకవచ్చు. అంత తొందరగా గురువులు దొరకడం అనేది సాధ్యం కాని పని. ఎందుకంటే నేను నా గురువుల చుట్టూ తిరగడం మొదలుపెట్టిన సందర్భంలో డిగ్రీ చదివే సమయంలో నేను తిరిగాను. అప్పటి నుంచి గురువుల అనుగ్రహం ద్వారా ఇది ఈరోజు ఈ స్టేజ్ రావడం జరిగింది. ఉన్నత శిఖరానికి ఎదగాలంటే మంత్ర సాధనలో గురువు అనుగ్రహం ఖచ్చితంగా ఉండాలి. గురువు అనుగ్రహం లేకుండా ఏ మంత్రం సాధన చేయడం అనేది కష్టమే. కాబట్టి ప్రతి ఒక్కరూ తెలుసుకోవాల్సిన విషయం, గురువు పర్యవేక్షణలో ఉంటూ మంత్రాన్ని సాధన చేయడం అనేది చాలా మంచిది. అలా కాకుండా మీరు సాధన చేసినట్లయితే మంత్రాలు ఉచ్చారించడం కానీ మంత్రాలలో ఏదైనా పొరపాట్లు జరిగినా గురువు కాపాడుకునే దానికి ఒక అవకాశం అనేది ఉంటుంది. అలా శక్తుల ద్వారా ఏదైనా ఇబ్బంది కలిగితే బతికించడం ఎవరు సాధ్యం కాదు. కాబట్టి ఇలాంటి విద్యలు చేయకపోవడమే చాలా మంచిది. ఇది నా అనుభవంతో మీకు చెప్తాను. దీని బదులు దేవతారాధన ఏదైనా చేయండి, మంచిగానే ఉంటుంది. ఎందుకంటే కామెంట్ రూపంలో ఒక అబ్బాయి చేశాడు కాబట్టి దీనికి సంబంధించినటువంటి ఒక వీడియో చేయడం అనేది జరిగింది. తెలియకుండా మాత్రము చేయడం కరెక్ట్ కాదు. కాబట్టి ఇలాంటి విద్యలు మీకు తెలియని విద్యలు ఏమన్నా డౌట్స్ ఉంటే మీరు కామెంట్స్ రూపంలో
వీడియో కింద పెట్టండి. నాకు తెలిసిందంటే ఖచ్చితంగా ఆ విద్య గురించి ఎలా ఉంటుంది, ఎలా సాధన చేసుకోవాలి, దాని వచ్చే పరిణామాలు ఏమి, ఎలా చేస్తే మీకు ఈ మంత్రం సిద్ధిస్తుంది అనే విషయం మీద వీడియో చేయడం అనేది జరుగుతుంది. కాబట్టి ప్రతి ఒక్కరు గమనించగలరు. నేను చేసే వీడియోలు కనుక మీకు నచ్చినట్లయితే మా ఛానల్ని లైక్ చేసి షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి. ఎందుకంటే ఈ వీడియో మీద నేను ఒక 100 సబ్స్క్రైబర్లు ఎక్స్పెక్ట్ చేస్తాను. 100 సబ్స్క్రైబర్లు మీరు చేసినట్లయితే నాకు కొంచెం మీరు సపోర్ట్ చేసినట్టు ఉంటుంది మా ఛానల్కి. ఇలాంటి విద్యలు ఎన్నో మరుగున పడినటువంటి విద్యలు ఉన్నాయి, అవి మీకు పెట్టడం జరుగుతుంది. ధన్యవాదాలు.